บุคคลไม่ควรคำนึงถึงสิ่งที่ล่วงไปแล้ว ไม่ควรมุ่งหวังสิ่งที่ยังไม่มาถึง สิ่งใดล่วงไปแล้ว สิ่งนั้นก็เป็นอันละไปแล้ว สิ่งใดที่ยังไม่มาถึง สิ่งนั้นก็เป็นอันยังไม่ถึง ก็บุคคลใดเห็นแจ้งธรรมที่เป็นปัจจุบัน ไม่ง่อนแง่น ไม่คลอนแคลนในธรรมนั้นๆ ได้ พึงเจริญธรรมนั้นเนืองๆ ให้แจ่มแจ้งเถิด จงทำความเพียรเสียในวันนี้แหละ ใครเล่าจะรู้ว่าความตายอาจมีในวันพรุ่งนี้ เพราะว่าความผัดเพี้ยนกับมัจจุราชผู้มีเสนามากนั้น ย่อมไม่มีแก่เราทั้งหลาย มุนีผู้สงบย่อมเรียกบุคคลผู้มีปกติอยู่อย่างนี้ มีความเพียรไม่เกียจคร้านทั้งกลางวันและกลางคืนนั้นแหละว่า ผู้มีราตรีหนึ่งเจริญ เอาละ มาถึงช่วงค่ำนะ วันจันทร์ที่ 17 สิงหาคม เป็นจั่งใด ธรรมะของมื้อสวย ธรรมะของช่วงก่อนฉัน ยังเหลืออยู่ในความทรงจำหลายบ่ ประเด็นอีหยัง เอาธรรมะก่อนฉัน ผ่านไปบ่ทันได้พอ 10 ชั่วโมงใด ลองทบทวนเบิ่ง วิชาวิมุตติกับปณะวิชา ถืก วิชาวิมุตติ ถืก แม่น มีวิชาวิมุตติ มีหยังอีก วิมุตติ วิชาวิมุตติกับ เว้าถึงเรื่องอาหารของวิชาวิมุตตินะ เข้าใจถืกแล้วบัดนี้ เอ๊ะ อีหยังเป็นอาหารของวิชาวิมุตติ หรืออะไรเป็นเหตุเป็นปัจจัยให้วิชาวิมุตติเกิดขึ้น นี่คือเป็นปัจจัยให้วิชาวิมุตติเกิดขึ้นคือโพชฌงค์เจ็ด แม่น เหตุปัจจัยให้โพชฌงค์เจ็ดเกิดคือหยัง ต่อเร็ว เหตุปัจจัยให้โพชฌงค์เจ็ดเกิดคือหยัง เป็นอาหาร ของโพชฌงค์เจ็ดคือ โพชฌงค์เจ็ดคือปัฏฐานทั้งสี่ สติปัฏฐานทั้งสี่ แม่น อาหารหรือเหตุปัจจัยของสติปัฏฐานทั้งสี่คือ คืออานาสุจริตทั้งสาม ถูกต้อง สุจริตทั้งสาม นี่ จดว่าจั่งใด กายวาจาสุข ถูกต้อง สุจริตทั้งสาม อีหยังเป็นเหตุ อีหยังเป็นอาหารของมัน ความสำรวมอินทรีย์ อีหยังเป็นอาหารหรือเป็นเหตุของการสำรวมอินทรีย์ สติ สติสัมปชัญญะ คือพากันหลบหน้าหลบตาแท้เวลาสิถามแหม นึกถึงคุณครูเวลาในห้องเรียนเลยเด้อ อ้าว อาหารหรือเหตุของสติสัมปชัญญะคือหยัง โยนิโสมนสิการ การใส่ใจหรือการทำในใจเป็นอย่างดี อาหารของโยนิโสมนสิการ หรือเหตุของโยนิโสมนสิการคือ โสมนสิการคือการใส่ใจ อันนั้นคือความหมายมันว่าใส่ใจนะ โยนิโสมนสิการคือใส่ใจ หรือทำในใจเป็นอย่างดี อาหารหรือเหตุของมันในที่นี้คือความมีศรัทธา เหตุหรืออาหารของความมีศรัทธาคือการได้ฟังพระสัทธรรม นี่ละ เฮาต้องสร้างเหตุให้ได้ฟังพระสัทธรรม เพื่อสิได้เกิดศรัทธา เมื่อศรัทธาเกิดแล้ว เฮาก็สิใส่ใจ ทำในใจเป็นอย่างดี เมื่อเฮาใส่ใจหรือทำในใจเป็นอย่างดี สติสัมปชัญญะ มันก็เป็นผลตามมา เมื่อมีสติสัมปชัญญะแล้ว การสำรวมอินทรีย์ มันก็เป็นผลตามมา การสำรวมอินทรีย์มีแล้ว ผลที่ตามมาก็คือ กายวาจาใจของเฮามันสิดีเองนะ เมื่อกายวาจาใจดี ก็เป็นอาหารหล่อเลี้ยงสติปัฏฐานสี่ หล่อเลี้ยงโพชฌงค์ทั้งเจ็ด และสุดท้ายก็หล่อเลี้ยงวิชชาและวิมุตติ วิมุตติถึงความเจริญแล้วด้วยอาการอย่างนี้ พุทธองค์เพิ่นก็ว่าไว้นะ กายพวกเฮาเข้าใจจั่งซี้ นี่ล่ะ ต้องขยันทบทวน สังเกตบ่ว่านี่ก็เป็นหลักการของอิทัปปัจจยตา หลักการของปฏิจจสมุปบาทได้ เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้น ล้วนแต่เป็นหลักการนะ ในธรรมะแบบเดียวกัน แต่ว่าสิ่งนี้ในเรื่องนี้มันบ่แม่นอวิชชานะ แต่เหมือนกันกับปฏิจจาที่เฮาท่องได้ ตัวที่หนึ่งเป็นเหตุให้เกิดตัวที่สอง ตัวที่สองเป็นเหตุให้เกิดตัวที่สาม ตัวที่สามเป็นเหตุให้เกิดตัวที่สี่ ห้า หก ไปเรื่อยๆ นะ เป็นลูกโซ่ไป เป็นการเกิดขึ้นอย่างต่อเนื่อง แบบปฏิจจสมุปบาท มันก็คือปฏิจจสมุปบาทในรูปแบบหนึ่ง เห็นบ่ อวิชชาเป็นเหตุให้เกิดสังขาร สังขารก็เป็นเหตุให้เกิดวิญญาณ วิญญาณก็เป็นเหตุให้เกิดนามรูป นามรูปก็เป็นเหตุให้เกิดสฬายตนะ สฬายตนะเป็นเหตุให้เกิดผัสสะ ก็ไล่ไป อันนี้คือกัน การฟังพระสัทธรรม เป็นเหตุให้เกิดศรัทธา ศรัทธาเป็นเหตุให้เกิดโยนิโสมนสิการ โยนิโสมนสิการเป็นเหตุให้เกิดสติสัมปชัญญะ สติสัมปชัญญะเป็นเหตุให้เกิดการสำรวม การสำรวมเป็นเหตุให้เกิดสุจริตทั้งสามนะ สุจริตทั้งสามเป็นเหตุให้เกิดสติปัฏฐานสี่ สติปัฏฐานสี่เป็นเหตุให้เกิดโพชฌงค์เจ็ด โพชฌงค์เจ็ดเป็นเหตุให้เกิดวิชชาวิมุตติ วิชชาวิมุตติกับวิมุตติญาณทัศนะ วิมุตติญาณทัศนะ แปลว่าความรู้ความเห็นว่าหลุดพ้น มันเป็นความฮู้ความเห็นว่าหลุดพ้น นั่นหมายความว่า สิเกิดวิมุตติญาณทัศนะได้ ปัญญาเห็นตามความเป็นจริงต้องมาแล้ว ความเบื่อหน่ายคลายความพอใจต้องเกิดขึ้นแล้ว ซึ่งผู้ที่ได้วิมุตติญาณทัศนะเนี่ย พวกนี้ต้องหลุดพ้นก่อนใด เพราะพระอรหันต์สิมีคุณสมบัติหนึ่งคือ เมื่อหลุดพ้นแล้ว ย่อมมีญาณอย่างรู้ว่าหลุดพ้นแล้ว คุณบอกประโยคนี้ นั่นล่ะ ตัวนี้แหละคือวิมุตติญาณทัศนะ ความรู้ความเห็นว่าหลุดพ้น เพิ่นรู้เองว่า สมมุติว่าเพิ่นเป็นอรหันต์ที่เพิ่นรู้มา เพิ่นหลุดแล้ว รู้ รู้ เป็นหยังคือว่าฮู้ เฮาเองก็คือกัน เฮาฮู้โตบ่ว่าตอนนี้เฮาบ่มีราคะ บ่มีโทสะ บ่มีโมหะ มันรู้สึกว่ามันมี แต่มันเบาบาง แต่ว่าคันมันเบิดไปเฮาสิฮู้บ่ คันมันบ่มี นั่นแหละคือกัน เห็นบ่ เฮายังฮู้เองว่าเฮามันเบาบางลง และของพระอรหันต์ที่เพิ่นเบิดไปเลยนี่ เป็นหยังเพิ่นสิบ่ฮู้ มาหัวข้อธรรมะของมื้อนี้ ฮู้บ่หัวข้ออีหยังมื้อนี้ ผู้มีราตรีหนึ่งเจริญ เป็นแนวใดน้อ ผู้มีราตรีหนึ่งเจริญ ลองนึกโดยความเข้าใจเจ้าของเบิ่งว่า สิปฏิบัติจั่งใดถึงได้ชื่อว่าราตรีหนึ่งเจริญ คือประมาณว่ามีชีวิตอยู่แค่คืนเดียวก็ถือว่าผู้นั้นเจริญแล้ว อ้าว ตอบมา มีกายคตาสติ มีอานาปานสติ มีหยัง การอยู่จั่งใดถึงว่านะ เป็นผู้มีราตรีหนึ่งเจริญ อันนั้น เฮาปฏิบัติจั่งใด พุทธองค์ถึงยกว่านั่นราตรีหนึ่งเจริญ เอ้า ซุ่มศึกษาพระสูตรมาดน ว่าอยู่อาทิตย์หนึ่งเนี่ย อันนี้อนุบาล ป.1 เรื่อง เอาอนิจจังเลยบ่คะ ให้ตอบมาแค่นั้นเอง บ่ได้บอกว่าผิดหรือถูก แล้วค่อยฟังเฉลย แล้วก็ตอบเจ้าของว่าถูกหรือผิด อนิจจังทุกขังอนัตตา สุกันดาตอบอนิจจังทุกขังอนัตตา ผู้อื่นเด้ ไม่เที่ยง บ่เที่ยง อ้าว อันเดียวกัน บ่ มันเป็นหยัง อันนี้คือความเห็น ทางหน้าบอกอิทัปปัจจยตา อ้าว พุทธองค์เพิ่นบอกว่า เนี่ย ภิกษุทั้งหลาย เราจักแสดงอุเทศและวิภังค์ของผู้มีราตรีหนึ่งเจริญแก่เธอทั้งหลาย พวกเธอจงฟัง จงใส่ใจให้ดี เราจักกล่าว นี่แหละ ไอ้ที่เฮาได้ยินคำว่าโยนิโสมนสิการนั่นแหละ ในพระสูตรบางอันเพิ่นก็แปลว่า ใส่ใจให้ดี เพราะลางเทื่อเฮางงเลย ธรรมในใจเป็นอย่างดี ธรรมแนวใด มันคือใส่ใจนะ หรือคอยพิจารณาโดยปัญญาอยู่ภายใน ผู้มีราตรีหนึ่งเจริญเนี่ย มีอยู่ในพระสูตรเล่มที่ 14 ข้อ 526 จดกันเบิดแล้วบ่ เล่ม 14 ข้อ 526 พุทธองค์เพิ่นว่าจั่งซี้ บุคคลผู้มีราตรีหนึ่งเจริญเด้อ บุคคลไม่ควรคำนึงถึงสิ่งที่ล่วงไปแล้ว ไม่ควรมุ่งหวังสิ่งที่ยังไม่มาถึง สิ่งใดล่วงไปแล้ว สิ่งนั้นก็เป็นอันละไปแล้ว สิ่งใดที่ยังไม่มาถึง สิ่งนั้นก็เป็นอันยังไม่ถึง ก็บุคคลใดเห็นแจ้งธรรมที่เป็นปัจจุบัน ไม่ง่อนแง่น ไม่คลอนแคลนในธรรมนั้นๆ ได้ พึงเจริญธรรมนั้นเนืองๆ ให้แจ่มแจ้งเถิด จงทำความเพียรเสียในวันนี้แหละ ใครเล่าจะรู้ว่า ความตายอาจมีในวันพรุ่งนี้ เพราะว่าความผัดเพี้ยนกับมัจจุราชผู้มีเสนามากนั้น ย่อมไม่มีแก่เราทั้งหลาย มุนีผู้สงบย่อมเรียกบุคคลผู้มีปกติอยู่อย่างนี้ มีความเพียรไม่เกียจคร้านทั้งกลางวันและกลางคืนนั้นแหละว่า ผู้มีราตรีหนึ่งเจริญ จำเอาไว้ คือผู้บ่เกียจคร้าน เทิงยามมื้อเว็นยามมื้อคืน ในการปรารภความเพียร ปรารภความเพียรโดยที่บ่สนใจสิ่งที่ผ่านมาแล้ว บ่ไปคิดต่อสิ่งที่มาบ่ทันได้ฮอด โฟกัสให้ความสำคัญกับธรรมะที่อยู่ในปัจจุบัน และก็เพียรปฏิบัติอยู่ในปัจจุบันเท่านั้น เพราะหยัง ผ่านไปแล้ว จบไปแล้ว แก้หยังบ่ได้ เจ้าคิดฮอดมันไป เจ้าก็เฮ็ดหยังบ่ได้ เพราะมันจบไปแล้ว สิว่าเสียดายบ่ได้เฮ็ด หรือจั่งซั้นจั่งซี้ ก็ได้เป็นแค่คำเว้า เพราะแก้ไขบ่ได้ มันจบไปแล้ว อนาคตมันมาบ่ทันได้ฮอด สิคิดปรุงแต่งหลายส่ำใด มันก็บ่มีประโยชน์ เพราะจากประสบการณ์ชีวิตมาเห็นบ่ วางแผนเพื่ออนาคตน่ะ มันแก้อยู่เรื่อยๆ เด้ อนาคตเฮามันบ่ได้ตามที่เฮาวางแผนตลอดเด้ แค่มื้ออื่นสิกินอีหยังนี่ ก็ยังเปลี่ยนตั้งหลายเที่ยว นี่แค่มื้ออื่นเด้นี่ อนาคตมื้ออื่นนี่ แล้วคิดเบิ่งว่าอนาคตไกลกว่านั้นนะ มันสิพลิกไปพลิกมาส่ำใด ถึงบอกว่าอดีตจบไปแล้ว ซ่างมัน อนาคตมาบ่ฮอดก็ปล่อยมัน ไม่ง่อนแง่น ไม่คลอนแคลนอยู่ในธรรมอันเป็นปัจจุบัน แล้วก็ทำความเพียรนะ เพื่อเข้าใจธรรมนั้นให้เต็มที่ อย่างบ่ขี้คร้าน ตลอดทั้งกลางวันกลางคืน นั่นละ ผู้ใดเฮ็ดได้ ชื่อว่ามีราตรีหนึ่งเจริญ บ่ต้องคำนึงว่าเฮาเคยเป็นอีหยัง เคยอีหยังอีหยังมา มันจบไปแล้วนะ หรือสิ่งที่บ่ทันได้ฮอด ก็บ่ต้องคาดหวังว่าเฮาต้องจั่งซั้น เฮาต้องจั่งซี้นะ แล้วก็สร้างวิมานในอากาศ แล้วก็กลายเป็นพวกเพ้อไป เคยเห็นบ่ซุมเพ้อนะ เว้า โอ้ จั่งซั้นสิจั่งซี้ สุดท้าย เฮาก็ว่าขี้โม้ซื่อๆ ถูกต้อง เพ้อฝันนะ เพ้อฝันก็ยังน่ารักได้ บางคนเขาว่าขี้โม้ เพ้อฝันแม่นนั่นล่ะ ก็บ่ต้องไปสนใจอดีต บ่ต้องไปสนใจในอนาคต นี่ล่ะ เฮ็ดจั่งใดเฮาสิเป็นผู้มีราตรีหนึ่งเจริญ ประโยคสำคัญอีกอันหนึ่งคือ ความผัดเพี้ยน หรือความผัดผ่อน เคยผ่อนบ่ เคยผ่อนของบ่ เคยค่ะ นั่นแหละ เฮาผ่อนมัจจุราชบ่ได้เด้ ว่า โอ้ย อย่าฟ้าว เอามื้อนี้เอาส่ำนี้ก่อน ปีหน้าค่อยมาเอาอีกส่วนหนึ่ง บ่ได้เด้ ถึงเวลามัจจุราชคือความตายมันมาถึงแล้ว จั่งใดก็ต้องตายนะ ผ่อนบ่ได้ ผัดบ่ได้ นี่คือสิ่งที่ อยากให้พวกเฮาได้ยินได้ฟัง และก็ถึงการพินิจพิจารณาด้วยปัญญา บัดนี้ถึงช่วงคำถาม มีคำถาม มีอิหยังสิคุยบ่บัดนี้ นี่แหละเด้อ ช่วงเปิดโอกาสให้ถาม ผู้ใดมีหยังถามตอนนี้นะ อย่าไปถามตอนที่แบบว่ากำลังแนะนำเรื่องนั้นเรื่องนี้นะ มันสิ อันที่บอกเนี่ยนะ เสี้ยนหนาม เสี้ยนหนาม 11 ประการ เอ้ย เสี้ยนหนาม 10 ประการ แม่น เฮ้ย ว่าสิเอาขึ้นมาเบิ่งหาพระไตรปิฎก เพิ่นว่าอยู่ในโฟนนี่ เพิ่น พระไตรปิฎกค่อนข้างเอามาเบิดแล้วนะ เพราะตอนที่จัดมื้อนั้นรู้สึกว่าสิครบเกือบเบิด ขาดในส่วนของอภิธรรมปิฎก เพราะมันขนมาบ่เบิด น้ำหนักอาตมามันเกินจากที่ตั้งไว้ ก็เลยเอาออกไปอีกส่วนหนึ่งนะ เดิมสิบ่ได้เอามาแค่สามเล่ม เพราะน้ำหนักอาตมามันเกิน อาตมาก็เลยเอาออกไปอีกสามเล่ม ก็เดี๋ยววันที่ 22 นะ แม่ออกนกกับพ่อออกโปมา ก็สิขนมาให้ แล้วก็วัดยศล็อกฟอร์ดเพิ่นก็อยากได้ ก็เลยบอกโยมทางพุ้นจัดการเป็นธุระให้แล้ว แม่ออกนกกับพ่อออกโปก็สิขนมาให้คือกัน พอดีมื้อนั้นที่ไปวัดอาจารย์ไพ พ่อหลวงปู่ไหมลาวบอกว่า อยู่นี่มีพระไตรปิฎกฉบับลาวที่แปลแล้ว เพิ่นก็สนใจ ก็เลยถามเพิ่นว่าสิเอาไว้ศึกษาบ่ เพิ่นก็บอกอยู่ว่า เออ คันมีก็ดี มีผู้ใดติดต่อให้บ่ ก็เลยลองติดต่อเบิ่งพันใด ก็ถือว่าเป็นเรื่องที่น่า อันนี้ได้ น่าซื่นใจเลยว่าเพิ่นก็สนใจที่สิเอาไปศึกษาแล้ว เพราะว่าของพวกเนี่ยเอาไว้อยู่วัด ซุมพ่อออกแม่ออกมาวัด ลางเทื่อก็ได้เปิดฆ่าเวลาคือกันนะ มีไว้ก็เป็นประโยชน์นะ วันที่ 22 เข้ามา บ่ฮู้ว่าเขาสิฮอดวันที่ 22 มาฮอดนี่ 22 หรือ 23 22 มาฮอดนี่ หรือว่า 22 ออกจาก 22 มาฮอด อ๋อ โอเค เดี๋ยวเป็น 22 กลางคืน ก็นัดไปถวายพร้อมกันติล่ะ มันจั่งงาม เอาซุมตัวแทนวัดนี่ล่ะไปถวายกันทั้งพุ้น ดีที่สุด เออ นะ ให้มันเบิ่งเป็นความเรียบร้อย เป็นความงดงามนะ เจ้าภาพอยู่ทางเมืองลาวเพิ่นก็สิได้ปีติใจ ว่าได้เอามาถวายแล้วก็มีการรับมอบอย่างเรียบร้อย เพื่อประโยชน์แก่พุทธศาสนาในอนาคต นั่นล่ะ ก็เดี๋ยวค่อย ของมาแล้วค่อยนัดมื้อกับเพิ่นว่าเพิ่นสะดวกมื้อใด เฮาสะดวกมื้อใดแล้วค่อยไป บ่ไกลมื้อนั้นไปบ่พอชั่วโมงไหน ไปทางลัดเนาะ บ่พอชั่วโมง 50 นาที เออ ลัดไอ้ไฮ่เขาสาลีไป เออ คราวเดียวนะ รถบ่หลาย ไปเราก็ไปทางไฮเวย์ไว้นะ ไปทางหน่อยอยาก 20 กว่านาที ก็เลยเว้าสู่กันฟังนะ พวกเฮาเองว่างๆ ก็ไปเปิดอ่าน ไปเปิดเบิ่งนะ หม่องใดอ่านบ่เข้าใจก็เปิดข้ามไป ไปอ่านหม่องที่มันเข้าใจง่าย เออ ถืก อันนั้นคือ YouTube มันสิมีเว็บไซต์อีกอันหนึ่ง นี่ล่ะ ข้าน้อยขอโอกาสเพิ่น ข้าน้อยเปิดอ่านเบิ่ง เพิ่นบ่อธิบายหลาย เว้าสั้นๆ สั้นสุดหลาย เออ เออ แต่อยู่กับของลาวนี่นะ ถืก อ่านเบิ่งเพิ่นเว้าเรื่องอาบัติต่างๆ บางอันที่เว้าแบบสั้นๆ ก็คือแปลตามบาลี แปลตามบาลีนั่นน่ะสั้นๆ ถืก สั้นๆ จั่งซั้น แปลตามบาลีจั่งซั้น คันว่าผู้บ่ได้ศึกษาธรรมนี่เข้าใจก็ยากเลย ถูกต้อง สั้นหลาย นั่นล่ะ เพราะว่าเขาผู้จัดทำพระไตรปิฎกภาษาลาว เขาก็บอกว่า ก็คือเขาก็แปลจากภาษาบาลีมาคือกัน ก็คือภาษาบาลีมาจั่งใดก็คือจุดปุ๊ดจั่งซั้น บ่มีสำนวน เอ้ย โอ้ย บ่ นี่เนอะ เป็นอันนี้เนอะ แล้วก็เห็นเขากำลังคุยกันว่าสิกลับไปเป็นโตอักษรธรรมลาวคือเก่า ที่ว่าตัวหนังสือให้มันครบ เพราะได้คุยกันกับทีมงานที่เพิ่นเฮ็ดอยู่ว่า เดิมน่ะมันมีการตัดตัวอักษร เพื่อซ่อยให้คน แบบว่าเรียนรู้ได้ง่าย บ่ต้องอาศัยความจำหลาย แต่บัดนี้เมื่อมาใส่กับธรรมะ ตัวอักษรบ่ครบบ่ได้ ความหมายมันต่าง ก็เลยคุยกันอยู่ว่าเขารอให้เล่มเนี่ยมันพิมพ์ให้มันเรียบร้อย แจกจ่ายไปเรียบร้อย แล้วก็จะได้มาเฮ็ดในส่วนที่เป็นอักษรธรรมลาวที่ตัวหนังสือมันครบ ก็คือจะกลับไปอันเก่าหั่นล่ะ เพราะมองว่าตอนนี้คนก็มีความรู้กันเบิดแล้วนะ สิเพิ่มขึ้นมาก็บ่น่าสิยาก เห็นเขาว่าจั่งซั้นได๋ แต่บ่ฮู้ว่าผลสุดท้ายสิเป็นจั่งใด ของภาษาบาลีกับภาษาอังกฤษนี่เปรียบเทียบใช้เปรียบเหมือนกันนี่นะ ถ้าแปลบ่ถืกหรือว่าสะกดบ่ถืกสมบูรณ์ ก็ความหมายเป็นเรื่องอื่น เป็นภาษาของ ก็คือภาษาไทยแล้ว การก็มีหลายคำ การ ร เรือก็ความหมายหนึ่ง การ ล ลิงก็ความหมายหนึ่ง การ ฬ จุฬาก็ความหมายหนึ่งได๋ ก็การคือกันนะ การ ล ลิงก็กาลเวลา การ ฬ จุฬาก็การแปลว่าสีดำ เห็นบ่ มันไปคนละอย่าง ผันลาวใส่ น นกเบิดบัดนี้ จักการอันใดเป็นอันใดแล้ว เออ เอาเสียง เอาเสียง บ่เอาเรื่องการสะกด บ่มีไวยากรณ์ บ่ได้ใส่ไวยากรณ์ นั่นล่ะ ก็เลยว่ามันเป็นอุปสรรคต่อการศึกษาธรรมะอีหลี ข้าน้อยตอนไปทิเบตปี 2016 เพิ่นเริ่มแปล ข้าน้อยตอนเพิ่นแปล ในกลุ่มที่เป็นภาษาลาวบาลีนี่มา ก็ขออันนี้เป็นทั้งสังฆราชลาวองค์กร เราจากวัดองค์ตื้อได้ให้ข้าน้อย นึกออก เพิ่นว่าข้าน้อยเป็น ที่เพิ่นถามว่าเป็นมหาบ่ บ่ได้ บ่ได้เป็น เป็นเด็กวัดอยู่วัดองค์ตื้อ แต่ก่อนน่ะอาจารย์ผู้เป็นสังฆราช ผู้เป็นมรณภาพ เพิ่นเป็นอาจารย์สอนอยู่โรงเรียนบาลีชั้นสูงอยู่วัดองค์ตื้อ เพิ่นก็เลยว่า เออ คันสนใจรูปพุทธเจ้ามาของบนวัดใหญ่เอาไว้ เพิ่นเลยว่าวัดองค์ตื้อ เขาจัดพิธีมอบหยังคักแน่ พวกพ่อเฒ่าสุมจีน พวกอะไรอย่างเงี้ย พวกตั้งหน้า พ่อเฒ่าสุมจีน พ่อเฒ่าคำพ่อ พวกอนุสา เป็นผู้รับมอบ เพราะว่าหลังจากเว้าตกลงแล้ว ข้าน้อยก็มา เพิ่นก็หลังจากอาทิตย์หนึ่งต่อมา เพิ่นก็เฮ็ดหนังสือธรรมรับมอบจากรัฐบาลหยังคักแน่ เอาจากวัดองค์ตื้อ ให้พวกญาติธรรมลาวถือมา ผู้ละสองหัวสามหัว พวกไอ้ตอนเขาจะมาหลายตอนนั้น เออ แม่น แม่น ประมาณปีซ่าน่ะ 50 ปลายคน แต่มาประมาณ 30 ปลาย ตอนนั้นถือมา ก็ดี อันนี้ร่วมกันเรื่องนี้ ผู้เพิ่นแปลนะ ก็ลุงสุมจีนนี่พาเพิ่นไปหาบ้านเพิ่นแปลบ้านนอก แล้วตอนนั้นเพิ่นว่าที่แล้วปี 2020 แต่เขาจงรักษาแปลให้มัน ให้หนังสือมันครบ ตอนนั้น 2020 แล้วเพิ่นมาเอา โดยนั้นก็ว่าลงกัน บัดแล้วมาต่อมามีปัญหาเรื่องเกี่ยวกับอันอักษรเนี่ยมันบ่ลงตัวกัน เถียงกันไปกันมาอยู่ ก็เลยว่าเขาเจ้าเป็นผู้เจ้าของประเทศ ว่าแล้วต้องว่าตามเขา คันซั่นนี่เฮาสิบ่ได้ฮอดแปล ก็เลยว่า ก็เลยว่าก็สุดแล้วแต่ทางนั้นว่า แต่ข้าน้อยนี่ คันมันบ่ครบมามันสิลำบาก ก็เลยตกว่าบ่เอาแล้ว ข้าน้อยก็ว่า เออ หลังจากพอแล้วก็โทรมาหาว่า อันยังสิสืบต่ออยู่บ่ อันคันว่าเพิ่นเอาให้ก็ขอให้ทางญาติธรรมของเราเอาไปถวายให้วัดของเรา บ่เอาหรอก หนึ่งมันก็เอามายาก สองมานี่หนังสือนี่มันบ่ครบ มันก็คือบ่คักปานใด เพราะว่าเพิ่นเฮียนมาแบบหนึ่ง แบบหนึ่ง แต่ว่าก็ร่วมกันไปกันมา ก็คือว่าบ่เอา แต่ว่าสุดท้ายมาแม่ออกไขนี่โทรมาว่า อ้าย ของเฮาคือสิบ่เอา มันก็ดีอันหนึ่งว่าพอได้เป็นหลักฐานให้ญาติพี่น้องเฮาอยู่ผิดคือพุทธกยามันว่าอ่านออกเป็นภาษาลาวก็พอ เท่านั้นว่า เท่านั้นก็จักสิว่าแล้ว เอาแต่พวกเจ้าว่า จะว่าที่ไหนก็ถึงร่วมกัน ว่าโอเค คันว่าจั่งซั้นก็เอา คันว่าเจ้าบ่ให้ ควรให้เอาก็เอาซะ บ่เป็นหยังดอก คันซั้นก็เลยส่งปัจจัยมาให้เพิ่ม ว่าโอเค ถ้าตัวมันแล้วก็แล้วไป ตัวนี้ก็เพิ่มส่งไปให้ มันว่า เพราะแต่กี้มันเว้า แต่สมัยข้าน้อยไปแต่กี้ 999 999 ดอลลาร์ ตอนนี้มีแต่ 500 พุ่นน่ะ ถือมาหลายแล้ว เพราะว่ามันเงินมันขึ้นราคา ถืก เพราะว่าของเมืองไทยก็ส่ำนี่ ของเมืองไทยชุดเต็มก็ 15,000 บาท คันลาวสิเฮ็ด เฮ็ดหลุดกันหลายบ่ได้ ก็เลยได้ส่งไปให้เพิ่นนะ เพิ่นว่าส่วนเหลือทั้งเบิดการขนส่งเป็นญาติธรรมเมืองลาว โอเค สุดแล้วแต่น้องเด้อว่า ก็ขอให้พิจารณาไปตามนั้น มันก็เป็นการดีแล้วแหละ มันมาผมยิน อันนี้ท่านเตเว้าก็เป็นการดี คันว่าทั้งวัดร็อกฟอร์ดเพิ่นมีความยินดี ก็ถามว่าพวกเฮาก็จะไปถวาย ขอเป็นผู้ตางหน้าญาติธรรมของเมืองลาวซะ ถืก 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 ก็มื้อคืนผมยิน มื้อก่อนผมยินนั่น แม่ติ๋มกับผู้ใครเพิ่นร่วมกัน ก็บ่ฮู้ละเอียด เพราะว่าเอื้อนเอาร่วมกัน คันว่าเป็นไปได้ก็ดี ถวายนำกันก็อยากให้พวกเพิ่นได้รับครับ แต่ว่าเพิ่นสิมีแต่อาจารย์ผู้เดียวครับ เฮาก็บ่ฮู้เนาะ ก็เชื่อแต่ แล้วแต่เขาสิจัดนะ เฮาเฮ็ดหน้าที่ของเฮาให้มันดีพอ ว่าเฮาได้ของมาแล้ว เฮาก็ไปน้อมย่อถวาย แล้วก็ฟังจากแม่ออกคนหนึ่งก็เล่าสู่ฟัง มันมีนโยบายจาก อพส ลาวได้ว่าทุกวัดเนี่ย ต้องมีปึ้มพระไตรปิฎก วัดใดบ่มีต้องจัดหาได้ โอ้ เป็นนโยบายออกมาเลย แล้วก็เวลามีงานหยังเนี่ย ต้องไปเล่าไปสาธยาย สาธุ เนี่ย อันดีแล้ว ได้ฟังมาบอก นโยบายนี่บ่ธรรมดาเด้ ก็เลยเฮ็ดให้หลายวัดเนี่ย วัดใดพอมีกำลังเขาก็ไปบูชาเอาเองนะ วัดใดบ่มีกำลังก็ออกตนญาติโยมก็ซอยสนับสนุน แม่ออกผู้หนึ่งเพิ่นว่าน้องเพิ่นอยู่ลาว บวชเป็นพระ เคยเคี่ยวให้ลาวศึกษา ลาวบ่เอา ลาวว่ามันบ่แม่นไอ้ตามฮีตที่เพิ่นศึกษามา เพิ่นก็บ่เอา บัดนี้ อพส เขาสั่งมาบัดนี้ ก็เลยมาเว้าสู่พี่สาวฟัง ว่ามันเป็นแนวนี้เด้ พี่สาวเพิ่นได้ยินเพิ่นก็ ก็ดีใจนำว่า สุดท้ายมันก็มีวิธีการเตือนหรือกระตุ้นให้คนได้อ่านได้ศึกษา โดยเฉพาะผู้เป็นพระ อย่างน้อยได้อ่านได้ศึกษาได้เอามาทวนกันน่ะ ไปๆ มาๆ สิเข้าใจเองได้ว่าพุทธเจ้าสอนอีหยัง พุทธศาสนาอีหลีเป็นจั่งใด ก็ถือว่าเป็นไอเดียที่ดีเด้ ก็ยังดีว่าเมืองลาวเขาบังคับได้ มีคำสั่งลงมาว่าทุกวัดต้องมีหนังสือพระไตรปิฎก มีปึ้มพระไตรปิฎก มีแล้วก็ต้อง เวลาเขามีประชุม เจ้าต้องเอาไปอันนี้นำกัน การดี นี่แหละ เพราะว่าคณะเผยแผ่ธรรมะอยู่ในลาวนี่ ส่วนหลายเป็นศึกษาพุทธวจนะนะ ถูกต้อง อาตมาไปกราบมาเบิดแล้วนะ ซุมตัวแทนใหญ่ๆ นะ ก็เลยว่าเป็นจั่งบุญของคนอยู่หั่น โดยเฉพาะพวกงานเผยแผ่ คือด้วยความที่ว่า อพส ลาวเนี่ย องค์การหยังบุญ อาตมาเอิ้นชื่อเต็มบ่ได้ พุทธศาสนาของลาวหั่นล่ะ คือมันมีหลายฝ่าย แต่ว่าฝ่ายเผยแผ่และปฏิบัติธรรมเนี่ย เป็นพวกพระศึกษาพุทธวจนะ มื้อนั้นอาตมาไปกราบอาจารย์ศรีทนนะ อาจารย์สินจรกับพวกนี้เพิ่นพาไป ยะท่านศรีทนนี่ก็นั่นแล้ว กำลังเตรียมสิประชุมพอดี ก็ไปพ้อซุมโยมแม่ปานี โยมอนุชาอยู่หั่น เขามาประชุมกัน เพื่อเป็นพวกความคืบหน้า พวกสรุปวางแผนงานกันนะ ก็พอดี ไปพ้อทีมนั้นพอดี ก็ได้ฮู้ที่มาที่ไปว่า โอ้ จั่งซี้มันดีตั๊วล่ะ นะ คันกำลังดีจั่งซี้ไปเรื่อยๆ แล้วก็บ่เปลี่ยน บ่อันนั้นน่ะ มันสิไปเรื่อยๆ เด้ พอถึงขั้นมาแบบว่าให้แต่ละวัดมีพระไตรปิฎกแล้วก็ต้องศึกษาเนี่ย นี่ถือว่าเป็นอีหยังที่ โอ้ เพิ่งเกิดขึ้นปีนี้ ดีนะ ก็สู้กันเบิ่ง ฝ่ายกุศลกับฝ่ายอกุศล ไผสิมีแรงหลายกว่ากันนะ เพราะซุมื้อนี้อกุศลก็แผ่ง่าย อาตมามาพิจารณาเบิ่งถึงเรื่องของข้อมูลที่เฮาได้รับรู้ผ่านสื่อต่างๆ มันสิส่วนใหญ่เป็นเรื่องของราคะกับโทสะได้ ลองพิจารณาเบิ่งเลย เวลาที่เฮาได้นำ ได้ฟัง ได้รับรู้ข้อมูลจากสื่อ เฮารับรู้เสร็จปุ๊บ บางเทื่อเฮาเกิดปฏิฆะ ความบ่พอใจ ความขัดเคืองในเรื่องนั้น อีกอันหนึ่งก็คือ เห็นแล้วก็มัก มีความพอใจ มีอิหยังติดอกติดใจในสิ่งที่เฮาไปรับรู้ มาพิจารณาเบิ่ง โอ้ คันมันเป็นจั่งซี้ต่อไปนี่ คนแฮ่งแต่สิมีราคะโทสะหลายขึ้นเรื่อยๆ เด้ เพราะว่ามันมีการเผยแพร่ตรงนี้ออกไป แล้วก็มีคนเสพข้อมูลพวกนี้ ก็เลยว่า โอ้ นี่เด้ อกุศลเขาก็เฮ็ดงานของเขาอยู่ตั๊วล่ะ พวกเฮาก็แค่ว่าพยายามนะ คันฮู้ว่าจิตเจ้าของเริ่มสิแปรปรวนแล้วนี่ ต้องหยุดเลย นึกออกบ่ จิตเฮาเริ่มสิหวั่นไหวไปกับเรื่องพวกนั้นแล้ว เริ่มสิเกิดราคะ เริ่มสิเกิดปฏิฆะแล้ว ต้องเบรกละ ห้าม แต่ส่วนหนึ่งที่ห้ามยากนี่คือหยัง ขี่ไปป้ายโฆษณาบ่อึดนะ นั่งเบิ่งคอนเทนต์ ผู้ใดมีโซเชียลเห็นบ่ เดี๋ยวก็มีโฆษณานะ สังเกตโลด โฆษณาพวกนี้นะ มักสิเฮ็ดให้เฮาเกิดราคะ พออาตมาไปพ้อพระสูตรหนึ่งที่พระผู้มีพระภาคกล่าวถึงว่า พวกมีอภิชฌา คือมีความโลภเพ่งเล็งทรัพย์ผู้อื่นน่ะ พวกนี้เต็มไปด้วยราคะ นั่นหมายความว่าเมื่อใดก็ตามความโลภเกิดขึ้น เมื่อนั้นล่ะ ราคะเกิดขึ้นแล้ว ขอโอกาสค่ะ ทำไมทางข่าวเมื่อวานนี้ เพิ่นอันน่ะ สมัยพ่อแม่เพิ่นอันน่ะ ยกที่ดินให้วัด อยู่ไสก็ อยู่ขอนแก่น ถูกต้อง วันนี้ตกลูกตกหลานมาที่ดินมันราคาขึ้นสูงคักแท้ ได้คืนน่ะ อ้าว คือเป็นจั่งซี้เนาะ ก็ยังคิดอยู่ มันเป็นจั่งซั้นอยู่แล้วว่า คือข้อมูลที่ได้กันแต่ละฝ่ายเนี่ย มันบ่คือกัน มีพระองค์หนึ่งนะ ลาวส่งคลิปให้ทนายเขาให้สัมภาษณ์ อาตมาฟังทนายผู้นี้เว้าแล้ว อาตมาประทับใจเด้ ลาวเว้า ลาวบ่โยนความผิดไปให้ไผ บ่ได้โยนความผิดไปให้ผู้ฟ้องพร้อม บ่ได้ว่าผู้ฟ้องนี่เฮ็ดบ่ถูก บ่ บ่ว่าผู้ฟ้องเนี่ย ประมาณว่าเป็นไปได้คือบ่ได้เข้าใจกฎหมายเรื่องนี้ เพราะว่าขนาดซุมเขาเองที่เป็นทนาย คันบ่มีเรื่อง เขาก็บ่ได้ศึกษา เมื่อเขาบ่ศึกษา เขาก็บ่เข้าใจคือกัน คือหยัง เขาบอกในคลิปว่า กฎหมายไทยเนี่ย เมื่อใดก็ตามเจตนามันออกมาแล้ว คือจบเลย ถึงสิบ่มีการโอน มันจบตั้งแต่เจตนา แล้วตอนที่สิเฮ็ดวัดเนี่ย มันต้องมีทำเรื่องขอสร้างวัด แล้วเจ้าของที่ดินจะต้องเซ็นยินยอมอนุญาต เพราะอาตมาเฮ็ดวัด อาตมาก็ผ่านกระบวนการนี้คือกัน โยมพ่อกับโยมอาผู้เป็นเจ้าของที่ เขาต้องเซ็นอนุญาตว่าสิยกที่แปลงเนี่ย หน้าโฉนดเนี่ย ขนาดเท่าเนี่ย เพื่อให้สร้างวัด โดยมีพวกเจ้าคณะผู้ปกครอง ตั้งแต่เจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจังหวัดเซ็นรับทราบ นายอำเภอเซ็นรับทราบ ผู้ว่าราชการจังหวัดเซ็นรับทราบได้ ซึ่งเนี่ยมันออกมาแล้วว่าทุกคนรับทราบว่าเจ้ายกให้ นี่คือเจตนามันสมบูรณ์แล้ว ถึงแม้บ่โอน ก็บ่สามารถเอาคืนได้ เพราะมันผ่านกระบวนการแล้ว แล้วในกฎหมายเขาก็มีว่าจั่งซั้น เจตนาเป็นของสงฆ์แล้ว เจตนามันสมบูรณ์แล้ว แล้วต่อมา คือกระบวนการขอวัดเมืองไทยเนี่ยมันใช้เวลาโดน จั่งวัดเนี่ย เห็นบ่ ได้ปี 41 ตั้งแต่ปี 33 34 อะ 7 ปี ใช้เวลาโดน เพราะว่ากระบวนการมันไกลนะ คือพอขออนุญาตสร้างแล้ว ก็ต้องสร้างเสนาสนะให้มันแล้ว สร้างเสนาสนะแล้ว ก็ต้องไปแจ้งเจ้าหน้าที่เพื่อให้เขามาตรวจสอบว่าพร้อมแล้วได้สิขอเป็นวัด ก็ต้องเฮ็ดเรื่องใหม่อีกรอบหนึ่ง ส่งขึ้นไปหานายอำเภอ มาเจ้าคณะตำบล อำเภอ จังหวัด ขึ้นไปผู้ว่าราชการจังหวัด มาสำนักพุทธศาสนาประจำจังหวัด แล้วก็ไปพุ้น มหาเถรสมาคม กระทรวงนั่นกระทรวงนี้ แล้วค่อยตีเรื่องกลับมา มันหลายปี ของอาตมาคือกัน เฮ็ดเรื่องบ่ยาก แต่ใช้เวลาถ่าดน ของอาตมานี่ เฮ็ดเรื่องไปแล้ว เจ้าหน้าที่เขามาตรวจ เขาบ่พ้อพระจักเทื่อ เขาก็เลย เดี๋ยวให้พ้อพระก่อน แล้วเขาค่อยสิมาใหม่ ก็เลยบ่ได้ส่งขึ้นทางเทิงจักเทื่อ คือเวลาเขามาตรวจ ลางเทื่อเขาบ่ได้บอกล่วงหน้า เพราะบ่ได้บอกล่วงหน้านะ การสื่อสารมันก็บ่ตรง คืออยู่วัดอะมันมีพระเฝ้าอยู่ เพิ่นไปเพิ่นบ่เห็นพระ เพิ่นก็ว่าพระบ่มี หรือเที่ยวนั้นไปถามช่างผู้ก่อสร้าง ช่างบอกว่าพระบ่อยู่ เขาก็เข้าใจว่าพระบ่อยู่ ทั้งๆที่พระอยู่กุฏินั่นล่ะ ไอ้ซุมช่างก็ช่างอยู่บ่ไกลไง ก็ยังว่าช่างมาจากทางอื่นเขาสิฮู้ได้จั่งใด ว่าพระอยู่วัดหรือบ่อยู่ เจ้าหน้าที่ก็ไปถามพระ เอ้ย ไปถามช่างไง เนี่ย ล่าสุดนี่เลยนะ เจ้าหน้าที่ก็เลยบอกว่า เจ้าหน้าที่สำนักพุทธก็บอกว่า เดี๋ยวเข้าพรรษาสิมาใหม่ เนี่ย เห็นว่าแค่มาเช็คว่าความเรียบร้อยเป็นจั่งใด มีคนอยู่ มีพระอยู่บ่อยู่เนี่ย ก็ยังสองเที่ยวแล้วเนี่ย คันมาเข้าพรรษาอีกเป็นเที่ยวที่สาม เห็นว่าเรื่องก็บ่ทันได้ไปไสมาไส ก็ยังอยู่ในจังหวัดบุรีรัมย์นี่ล่ะ คันว่าอยู่ในขอบเขตเฮาเนี่ยสามารถคอนแทคกันได้อยู่ บัดนี้ยังยากซะเลยเนาะ ถืก แล้วคิดเบิ่งแค่ในจังหวัดเดียวกันก็ยังมาบ่พ้อกัน แล้วกว่าสิส่งขึ้นสำนักพุทธศาสนาแห่งชาตินะ ที่เป็นส่วนกลาง ส่งเข้ากรรมการเถรสมาคม ส่งเข้ากระทรวงใดเนาะ จำบ่ได้ มันต้องมีผ่านกระทรวงอีกพุ้นน่ะ อาตมาก็หลายอีกดนอยู่ เบิ่งข่าวก็เลยว่า เป็นอย่างนี้ หลายขั้นตอน เขาบ่ ก็คือมันบ่เข้า ด้วยความที่ว่า จากที่ทนายบอก บ่มีผู้ใดเข้าใจกฎหมายเรื่องนี้ เพราะว่ามันเป็นเรื่องเฉพาะ ก็คือจั่งโยมตั้งวัดอยู่นี่แหละ คันบ่ได้ตั้งก็บ่ได้ศึกษาเลยว่ามันเป็นจั่งใด อยู่หั่นก็คือกัน คือเพิ่นเข้าใจว่าคันบ่ได้โอน ก็ต้องตกเป็นมรดกของทายาทไง อันนี้คือกฎหมายมรดกทั่วไปเป็นจั่งซี้ แต่ว่ามันมีกฎหมายอื่นที่เกี่ยวเนื่องกับเรื่องของการยกที่ดินให้วัด มันก็สิเป็นกฎหมายอีกฉบับหนึ่ง ซึ่งถึงแม้บ่โอน ก็สำเร็จประโยชน์นะ มันมีตั้งแต่เอกสารขอตั้งวัดอยู่แล้ว ว่าโฉนดที่ดินแปลงใดแปลงใดนั่น มันมีตั๊ว ของพวกอาตมาก็ได้เฮ็ดจั่งซั้นคือกัน ถึงบอกว่าทนายเขาบ่โทษไผเลย เขามองแค่ว่ามันเป็นกฎหมายเฉพาะด้าน ที่เป็นเฉพาะอีหลี คันบ่แม่นคนที่เกี่ยวข้อง ยากที่ผู้ใดสิเข้าใจ แม้กระทั่งทนายทั่วไปก็บ่ฮู้เรื่อง เขาบอกเลย โตเขาเองเป็นผู้หนึ่งที่บ่ฮู้เรื่อง จนได้เข้ามาเกี่ยวข้อง จึงได้มีโอกาสมาศึกษา แล้วได้เข้าใจ เพิ่นเลยมองว่า มันเป็นความเข้าใจบ่ตรงกัน หรือความบ่เข้าใจกฎหมายซื่อๆ ยังบอกอาตมามักทนายผู้นี้แฮง คำเว้าลาว บ่ได้จำนะ อาตมามัก อาตมาประทับใจ ซึ่งเนี่ยเว้าแบบคนศึกษาธรรมะเลยได๋ คือบ่ไปโทษผู้ใด บ่ตำหนิผู้ใด พุทธองค์ก็บอกอยู่ว่าบ่ให้ว่ากล่าว เพื่อเป็นเหตุให้ทะเลาะเบาะแว้งกัน ให้กล่าวแต่ธรรมเท่านั้น บ่ อันนี้เขาให้สัมภาษณ์อยู่ไสบ่ฮู้ มันเป็นเพิ่นยืนให้สัมภาษณ์ พุทธองค์เพิ่นบ่ให้กล่าวตำหนิต่อหน้านะ ให้กล่าวแต่ธรรม บ่ว่ากัน ถึงบอกอาตมาประทับใจแฮง หาได้หน่อย ส่วนใหญ่ก็สิแบ่งพวกเลยเด้ พวกหนึ่งเข้าข้างวัด พวกหนึ่งเข้าข้างลูกหลานเจ้าของที่ดิน สังเกตโลด เวลาเขานำเสนอข่าวก็จะมีพวกหนึ่งเชียร์ลูกหลานเจ้าของที่ดิน อีกผู้หนึ่งเชียร์วัด เนี่ย มันก็ปะทะกัน แต่พระทนายผู้นี้เว้าอยู่ตรงกลางว่า โดยข้อกฎหมายมันเป็นจั่งใดนะ ทางลูกหลานผู้เจ้าของที่ดินก็คงบ่ได้เข้าใจกฎหมายนี่ว่า ถึงแม้บ่ได้โอน มันก็สำเร็จแล้วนะ ราคาความอยากมันหลาย ทุกอย่างมันเรื่องได้พอเป็นไปได้ เขาก็อยากของเขา ก็ธรรมดาเนาะ ก็คนเฮา โอ้ย ขนาดพระยังโลภนะ ประสาหยังฆราวาส เห็นบ่ ปีกายนั่น พระหล่นเป็นแซวๆ ก็นั่นแหล้ว เห็นเนาะ ขนาดพระผู้ได้ชื่อว่าบวชมาในธรรมวินัย เพื่อละ เพื่อสละ เพื่อวาง เพื่อปล่อย ก็ยังมาสั่งสม ยังสารพัด อาตมาก็เลยบ่ได้ซีเรียสเรื่องฆราวาสใด เพราะขนาดพระกิเลสก็ยังมี ฆราวาสสิมีกิเลส มันก็บ่แม่นเรื่องผิดเรื่องเสียหาย ก็แค่ว่าเฮ็ดจั่งใดมันสิบ่เบียดเบียนผู้อื่น เฮ็ดจั่งใดมันสิบ่ส่งผลกระทบให้ผู้อื่นเขาเดือดร้อนลำบาก เพราะหยัง การแสวงหาของทุกคนเนี่ยเกิดภายใต้ตัณหาใด จั่งพวกเฮาแสวงหาทรัพย์ แสวงหาความเป็นอยู่ที่ดี แสวงหานิพพาน ก็อาศัยตัณหาทั้งเบิด แต่เฮ็ดจั่งใดในความที่เฮามีความปรารถนา ความอยากได้ ความอยากเป็น ความอยากมี สิบ่เบียดเบียนผู้อื่น สิบ่ผิดศีล สิบ่ผิดธรรม มันควรอยู่จั่งซี้เอา สังเกตโลดข่าวนี่ โอ้ย เสลอสารพัดเสนอละ อาตมาก็ได้ฟังคร่าวๆ แบบนี้ล่ะ ที่จริงเรื่องวัดที่เห็นอยู่เมืองไทย อยู่เมืองลาวก็เป็นขะน้อย วัดอยู่บ้านขะน้อย เมื่ออายอยู่วัดขะน้อย อยู่บ้านขะน้อย วัดนั้นพวกครอบครัวพ่อแม่พี่น้องขะน้อยพากันสร้างคือกันเอง บัดเมือละเห็นเขาพ่นสระเลี้ยงปลาเนี่ย แต่ก่อนมันเป็นสระบัวอยู่ตนาสิมเนี่ย มีคนขาย เมือถามอาว่าเขาขายเนาะ เขาเลี้ยงไปเต็มเลย ถามว่าไผขาย เขาเลยไปถามว่าไผขาย บ่จัก มันอาเมือเพิ่นไปถามว่า เขาเจ้าขายไว้แล้วแทนพวกเขาเลี้ยงเป็ดเต็มเป็นพัน 2,000 โตอยู่ ตายว่า ของวัด มันยังมีอันนี้เป็นผู้ที่เป็นสายญาติไกลๆ นี่ ไปอ้างพวกพ่อเฒ่าแม่เฒ่า พวกที่เป็นฮู้จักตายเบิดละ คือพวกขะน้อยก็หนีเบิดละ ยังพวกรุ่นหลานๆ มานี่เขาอ้าง อันนี้ก็บ่ถือสิมีความมักง่ายบ่ ยังขายอยู่เบิดนั่น หนองต้นมันมีเฮ็ดขัวขามมันงามๆ นั่นเองเนาะ ตะกี้เพิ่นจัดสระปลานี่ ฮอดเดือน 4 เดือน 5 ให้เพิ่นไทบ้านเพิ่นไปหาปลา เอา แล้วก็เอาหัววัวไปยังไปเฮ็ด ประจำปีอยู่ซั่นไป เมือเดี๋ยวนี้ ทิพย์นี่ว่า เขาเลี้ยงเป็ดเต็มอยู่นั่น บ่มี เขาขายแล้ว จักไผขาย ห่วย ว่าไผมีสิทธิ์ไปขายวะ ดินแต่มันดินของมูลมั่ง พ่อแม่เพิ่นเอาแบ่งมาเฮ็ดเป็นวัด อยู่หัวนาต่างหากนะคนนั้น โอ้ย มาเห็นพวกนี้มีคดีกันนี่ เออ นี่ความอยากมันเกิดขึ้น นี่โลภมันเกิดขึ้น ไกลๆ บ่เป็นพวกต้นนี่แนวหนึ่ง พวกทางหลังมีความอยากหลายแล้วก็ โอ้ เว้าเรื่องนั้น ผู้นั้นสิให้นั่น ตัวนี้วางแผนเฮ็ด แม่น นี่ล่ะ เรื่อง มันบ่ฮู้ว่าบาปกรรมมันเป็นแนวใด ถือ ก็วัดหนึ่งหั่นเด้ ที่เพิ่นอยู่ฮิมของ อยู่แคมของ อยู่เมืองลาว เรื่องดำเนินการขอเป็นวัดของเพิ่นน่ะ บ่แล้วจักเทื่อ เพิ่นก็ได้ข้อมูลมาว่า ที่หม่องนี้มันงาม มันอยู่แคมของ แล้วก็ต้นไม้ใหญ่มันหลาย เขาว่ามันมีผู้ที่สิสร้างเป็นพวกคาเฟ่หรือรีสอร์ท เรื่องที่สิให้มันเป็นวัดถูกต้อง มันก็เลยบ่ไปไสมาไสจักเทื่อ เพิ่นว่าจั่งซั้นได๋ อันนี้ฟังเพิ่นว่าอีกเทื่อหนึ่งนะ ข้อเท็จจริงบ่ฮู้นะ เพิ่นว่าจั่งซั้นนะ ก็ว่าตามเพิ่นไปก่อน นี่ล่ะ จะสังเกตโลดเรื่องพวกนี้นะ บ่แม่นเพิ่งเกิดขึ้นได๋ เกิดขึ้นมาตั้งแต่ยุคใดบ่อาจฮู้ได้เลย เบิ่งจากหยัง ยุคล่าอาณานิคม เห็นบ่ ก็อยากได้ที่ของผู้อื่นเด้นะ ก่อนยุคล่าอาณานิคม แต่ละประเทศเขาก็ตีกันเองแหละ ผู้ใดเคยเบิ่งเรื่องสามก๊กสิเห็นเลยนะ รบกันไปรบกันมา ฆ่ากันไปฆ่ากันมา หม่องนี้เคยเป็นของบ้านนั่นสักพักถูกยึด แล้วก็เปลี่ยนไม้เปลี่ยนมือไปเรื่อยๆ สังเกตโลดประวัติศาสตร์ของทุกชาติสิมีเหตุการณ์พวกนี้ อยากได้บ่ฮู้จักพอ สังเกตโลดเมืองไทยเมืองลาวคือกัน ก็มีประวัติศาสตร์ว่าคืบกันไปคืบกันมา นั่นแหละ มีไทยมีลาวมีพม่า เห็นบ่ คืบกันไปคืบกันมาอยู่หั่น ญาติกันอยู่หั่น เออ มันเป็นของชั่วคราว แต่บ่เข้าใจ สุดท้ายเห็นบ่ หลายคนก็ตาย จั่งเรื่องประวัติศาสตร์ของยุโรปหั่นเด้ อเล็กซานเดอร์หั่นเด้ ก็ไปตายอยู่ไส ตายอยู่อินเดียบ่ เออ เห็นบ่ เจงกิสข่านก็พู้นไปตายอยู่ไส ลุกไปฮอดยุโรปพู้นเด้ เจงกิสข่าน ลาวไปไกลอีหลี ขี่ม้ารุกไปไกลฮอดยุโรป ยุโรปแพ้เบิดตอนนั้น ผู้ชนะสิทธิเดือดยังกับบุเรงนอง เออ ใบเยง พม่าเขาเอิ้นใบเยงนองเด้ เออ ออกเสียงตามบ้านเขาคือใบเยงนอง แต่ไทยออกเสียงเป็นบุเรงนอง บ่แม่นพม่า มันเอาของไทยมาคือเมืองพม่า มันตีกัน ตีไปตีมา เออ ผู้ใดมีอำนาจ ผู้นั้นก็ได้เป็นผู้ครอบครอง แค่นั้นเอง คือสมัยเดี๋ยวนี้ก็ คือเขมรกับไทย เออ เขาถึงว่าสมบัติผลัดกันชม ทั้งๆ ที่เฮาเองเนี่ยเป็นเพียงแค่เจ้าของชั่วคราวเนี่ย สิบอกว่าเป็นเจ้าของก็บ่ถืก เขาเป็นผู้ดูแลซื่อๆ เขาครอบครองในชั่วคราว บ่ได้ถาวร บ่จำเป็นต้องไปลำบาก ไปเอาชีวิตคนไปถิ่มหลายๆ เพื่อได้มันมา เพราะหยัง อย่างหลายก็บ่เกิน 100 ปี เอาซุมหมู่เฮา ก็ต้องจากโลกนี้ไปแล้ว ไปนำบ่ได้เนาะ ตายก็เอาไปบ่ได้ เป็นนำสมัยนะ สมัยที่คือการเดี๋ยวนี้ เนี่ย สมัยนี้มันก็เปลี่ยนรูปแบบซื่อๆ แต่ว่าหลักการคือเก่า คือเก่า อยากได้ของเพิ่นมาเป็นของโตคือเก่านะ แต่วิธีการเปลี่ยนไป แต่มาอยู่เมืองลาวไปอยู่เมืองไทย แต่ก็พอกันหน่อยนะ สิเป็นขาพม่าก็บ่ให้ข้าม เพราะมีคนมีพาสปอร์ตบ่ให้ข้าม เออ อยากข้ามไปเบิ่งก็บ่ได้ เออ ก็นั่นล่ะ ย้อนเพราะว่าผู้นำเขาบ่ถืกกัน โดย นโยบายประเทศมันบ่ลงกัน มันก็เลยไปมาหาสู่กันบ่ได้ แค่ เออ ผู้เดือดร้อนเป็นผู้อยู่ทางล่าง เออ เห็นบ่ เวลารบกันน่ะ คนที่สูญเสียคือไผ คือหนึ่ง พวกทหารที่อยู่ทางหน้า สอง พวกประชาชนในพื้นที่ อาตมาได้เบิ่งคลิปหนึ่งที่เขาส่งมาให้ ตอนนั้นพม่าเขารบกันนะ กับชนกลุ่มน้อยเขา ระเบิดไปลงบ้านนางผู้หนึ่ง เพิ่นฮ้องกรี๊ดทั้งไห้ทั้งฮ้อง แล้วสิแล่นเข้าบ้าน ผู้อยู่นำกันก็ดึงเอาไว้ เพราะว่าตอนนั้นมันไหม้แล้ว ก็เลยบ่ฮู้ว่าอิหยังอยู่ในเฮือนเพิ่น เพิ่นถึงได้ฮ้องได้ไห้ได้ตกใจปานนั้น บ่ยัง ซั่นปีกายนี่เป็นจั่งใดคะนาย อันเขมรกับ ก็บ่มีหยัง ก็เอารบกันไปกันมา ตอนนี้ก็ดีกันแล้ว เห็นบ่นะ มิตรดีเดี๋ยวนี้มันดี อันที่ว่าเขมรนั่นน่ะ ไปเมืองไทยหั่น ต้องขี่ยนต์ได้จั่งได้ไป ที่ว่าไปเดินทางไป มีน้องหาคนไป ตอนนี้มันบ่แม่นคือกลับมาเป็นปกติแล้วบ่ จัก ทีนี้เขาก็ยังขี่ยนต์กลับกันมา ให้อยู่ 10 มื้อซื่อๆ เลย อาตมาบ่ฮู้คือกันว่าเป็นจั่งใดเรื่องนี้ 10 มื้อซื่อๆ เขามีขาอยู่หั่นน่ะ บ่ได้ศึกษาเรื่องนี้ แต่ฮู้ว่าสุดท้ายแล้ว ก็คือจั่งบ่มีหยังเกิดขึ้น ผู้นำเขาก็จับมือเว้ายิ้มแย้มแจ่มใสใส่กันคือเก่า จักมันเป็นจั่งซี้ มันเปิดด่านมา บ่ฮู้ บ่ฮู้เลย แต่ว่าตอนเขารบกันตอนนั้น ได้ยินเสียงฮอดบ้านสวนธรรมะเด้ คือได้ยินเสียงอยู่เรื่อยๆ ล่ะ ก็นึกว่าเขาจุดพลุ แบบเวลามีคนตายนะ เขาสิจุดตุ่มๆ หรือเวลาเขาสิเผาศพอะนะ อีสานเขาสิมี บ่ฮู้ว่าเมืองลาวมีบ่ เวลามีคนตายปุ๊บ เขาสิมีจุดพลุ จุดกระโพก ตุ้มๆๆๆๆ ให้ฮู้ว่าบ้านนี้มีคนตาย แล้วก็พอสิเผานะ เขาก็สิจุด ก็ได้ยินอยู่เรื่อยๆ ดอก แต่ก็บ่ได้คิดว่าสิเป็นนี่ ส่วนมีมื้อหนึ่งออกไปบิณฑบาต มันได้ยินแต่เช้า เปิดประตู อยู่หน้าประตูพอดี หน้าประตูใหญ่ ประตูฮั้ว เตรียมสิออกไปบิณฑบาต เสียงตุ้มๆๆๆ ก็เลยคุยกับพระอีกองค์หนึ่งว่า เอ๊ะ บ้านใดตายอีกเนาะ พระเพิ่นว่า บ่แม่น มันเสียงระเบิดนะ อาตมาก็ นี่สิเป็นระเบิดจั่งใด มันไกลปานนี้เนาะ มันสิได้มายินฮอดพี้อยู่บ่ มัน 60 หลัก 70 หลักพุ้นแหม ต่างฝ่ายต่างบ่ลงเด้ อาตมาก็เลยไปสืบข่าว เพราะว่าลูกพี่ลูกน้องนะ ลูกของโยมอาเขาเป็นทหารพรานอยู่ชายแดน กำลังเตรียมรบอยู่หั่น ก็เลยถามมันว่า มื้อนี้ตอนเช้าเวลาประมาณนี้ มีเขารบกันบ่ มันบอกว่ามี และอีกเที่ยวหนึ่ง นั่งภาวนาอยู่ในศาลานี่ล่ะ ด้วยความที่ว่าผนังมันเป็นผนังอลูมิเนียม กับหลังคาที่เป็นเมทัลชีท มันสั่นได้ กึ่ง สั่นเลย มันสะเทือนเลย ก็เลย โอ้ มันมาไกลปานนี้ตั๊วนี่วะ 60 หลัก บุรีรัมย์เนี่ยอยู่ มันเป็นชายแดนไง เพราะลูกพี่ลูกน้องที่เป็นลูกอาน่ะ มันก็อยู่ชายแดนบุรีรัมย์นี่แหละ อำเภอมันไกลกันซื่อๆ ประมาณ 60 หลัก คันเป็นเส้นตรงน่ะมัน 60 ก็นี่ล่ะ ก็ถึงได้สงสัยอยู่ว่า สรุปแล้วเป็นเสียงกระโพกหรือเสียงระเบิดนะ สุดท้ายเสียงระเบิด แล้วก็ที่เชื่ออีกอันนึงก็ที่บอกว่าน่ะ มันสั่น ศาลามันสั่น ถึงได้ฮู้เลยว่า โอ้ มันบ่ธรรมดาเลยตัวนี้ มันก็หลายจังหวัดเลยเท่านั้นเนาะ สุรินทร์ บุรีรัมย์ ศรีสะเกษ อุบล สระแก้ว สระแก้วก็แม่น แต่ว่าสระแก้วบ่เท่าใด แต่ส่วนหลักสิเป็นหนักทางพุ้น สระแก้วก็มีอีหยัง หนองจานบ่ เพราะว่าตอนนั้นลูกพี่ลูกน้องมันไลน์มาบอกอยู่ว่า มื้อเนี่ยเขาสิตีเอาเนินอันนี้คืน มันว่า แต่ว่าจำชื่อบ่ได้ มันก็ไลน์มาบอกเลยว่ามันสิไปตี พอแล้ว อาตมาก็ถามว่ายังอยู่กันดี ยังอยู่กันดีกันครบบ่ มันก็ว่ามันก็โอเคนะ ก็เลยว่าเห็นบ่ ผู้ทุกข์ผู้ยากผู้ลำบากคือผู้อยู่หน้างาน ชนชั้นผู้น้อย แต่สุดท้ายเห็นว่าชนชั้นผู้นำเขาจับมือกัน เขายิ้มใส่กัน เขาโอบบ่าโอบไหล่กัน จบ ก็ยังบ่มีหยังเกิดขึ้น เงียบ ที่เพิ่นเฮ็ด เอาอันนั่นมาก่อกัน คอนเทนเนอร์นะ คอนเทนเนอร์ อันนี้บ่ฮู้ บ่ฮู้คือกัน บ่ได้ อย่างที่บอกว่าบ่ได้ตามข่าว คันบ่มีผู้ส่งข่าวก็บ่ได้ฮู้เรื่องมันได้ มันก็ระยะทางก็ไกลเติบนะ มันว่าหลายจังหวัดมันเท่านั้นเนาะ หลาย ก็โยมผู้หนึ่งเนี่ย อาตมาไปแสดงธรรมไอ้โรงงานเพิ่น เพิ่นว่าตอนที่เขากำลังรบกันนั่น เพิ่นยังอยู่หน้างานอยู่เลย ระเบิดตุ้มต้ามตุ้มต้ามเลย เพิ่นว่าเสียงแบบว่ามันใกล้แฮง สุดท้ายต้องถอนกลับมาเบิด ตอนนั้นเพิ่นเฮ็ดอยู่อุบล บ้านอีหยังนอ นั่นล่ะ ก็ต้องกลับมาเลย เราไปเฮ็ดเกี่ยวกับพวกไฟฟ้าอยู่หั่น เห็นว่าเดือดร้อนกันไปเบิด แต่สุดท้ายจั่งสิบอกว่า คือจั่งบ่มีหยังเกิดขึ้นล่ะ นั่นล่ะ โอเคเนาะ เห็นบ่ว่าเนี่ย เรื่องราวราคะกับโทสะเนี่ย มันมีมาแบบว่าบ่เคยหายไปจากประวัติศาสตร์โลกเฮาเลย เห็นบ่ พอมันมีการต่อสู้กัน ต่างฝ่ายก็ต่างผูกโกรธ มีโทสะ มีความอาฆาตพยาบาทต่อกัน สังเกตโลด แบ่งฝักแบ่งฝ่ายเด้ ไทยกับเขมรก็รบกันผ่านโซเชียลก็มี ทะเลาะกันไป ผิดกันไปกันมา แล้วก็มีต่างฝ่ายก็ต่างมีกลุ่มของเจ้าของ เห็นบ่ โทสะอกุศลมันก็เกิดขึ้น ผู้ใดไปเสพนี่ โอ้ โทสะเกิดขึ้นอยู่ตลอดเวลาเนี่ยนะ บาปอกุศลมันเกิดขึ้นในจิตในใจเลย แต่จั่งที่บอกว่าพอเฮามีความโลภยามใดนะ มีอภิชฌาหลายยามใดนั่นล่ะ ราคะเกิดขึ้นแล้วนะ ถึงบอกว่าไปเห็นความเชื่อมโยงของราคะกับอภิชฌานี่มันชัดหม่องพระสูตรนี้ เดิมก็คาดไว้อยู่ว่าคนเฮาเนี่ย คันบ่พอใจมันบ่อยากได้ดอก ย้อนพอใจล่ะถึงอยากได้ แล้วต้องพอใจแฮงใดถึงกล้าไปเบียดเบียนเขา ไปแย่งของเขามา แสดงว่าพอใจแฮง แล้วก็เลยมีคำตอบโดยพระสูตรอีหลีว่าแม่น พวกเฮาเองเมื่อเห็นจั่งซั้นแล้วก็ต้อง โลกมันก็เป็นของมันจั่งซี้ มันบ่ต่างจากโลกธรรมเลย มันก็เกิดขึ้นแล้วมันก็เป็นไปของมันอยู่จั่งซี้ บ่ว่ายุคใดสมัยใด เฮาเองคันยังเกิดมาอยู่ในโลก คันยังจำเป็นต้องเกิดอีก จั่งใดก็ต้องมาพ้อแบบนี้ เห็นบ่ สมัยอยู่เมืองลาว เฮาก็พ้อมารอบหนึ่งแล้วใดในชีวิต ซุมื้อนี้เฮาก็ยังมาพ้ออีก เห็นบ่ บ่ได้หายไปไสใด 40 50 ปีก่อนก็ได้ย้อนมา มาอยู่เมืองนอกก็ย้อนมาเป็นจั่งซั้นล่ะ เห็นบ่ ซุมื้อนี้ก็ยังเป็นคือเก่า บ่ได้หายไปจากหน้าประวัติศาสตร์เลย กรรมเกิด กรรมเกิด ห่างบ้านห่างเมือง กรรม แต่ว่าลางเทื่อถึงบอกว่ามันเป็นทุกขลาภ เพราะมาอยู่นี่นี่คุณภาพชีวิตมันดีขึ้นหลายเด้ การอยู่การ อันนี้มันดีขึ้นหลายเด้ โดยเฉพาะการรักษาพยาบาลน่ะ มีความทุกข์อยู่นะ ทุกข์ห่างบ้านห่างเมือง กับ ทุกข์คือฮอดบ้าน ก็ธรรมดาแล้วหม่องหั่น ที่บ้านนอก มันต่าง เป็นของธรรมดา มันเป็นจั่งซั้นเบิดนั่นล่ะ แต่ว่ามันเป็นทุกขลาภนะ มีทุกข์ก็มีความสุขอยู่ในบางมุม อย่างที่บอก อยู่นี่หาอยู่หากินมันสะดวก อาตมารู้สึกจั่งซั้นได๋ การเดินทางสะดวกแฮง การรักษาพยาบาลสะดวกแฮง นี่ไง นี่คือข้อดีที่เฮาได้มา แต่ว่าข้อเสียก็จั่งที่ทุกคนรับรู้รับทราบนั่นล่ะ มันก็เป็นจั่งซั้น ถึงอยู่เมืองลาว บ้านเกิดเมืองนอน มีพี่มีน้องอยู่รอบ แต่ว่าการหาอยู่หากินซุมื้อลำบากแฮงได๋ การเดินทางนี่แค่ระยะทาง 30 หลักนี่ ชั่วโมงหนึ่งก็มี ชั่วโมงปลายก็มีได๋ บ่ต้องเว้าถึงการรักษาพยาบาลนี่ การเข้าถึงบริการทางการแพทย์นี่ ยากได๋ หลายต่อหลายคนพู้นข้ามแม่น้ำโขงมาเมืองไทย ไทยนะ ขึ้นอุบล จังอยู่ฝั่งปากเซ จำปาสัก ขึ้นอุบล ก็คือกัน ก็โยมอยู่เวียง ส่วนใหญ่ที่ฮู้จักก็พู้นมารักษาอยู่ขอนแก่นพู้นน่ะ โรงพยาบาลศรีนครินทร์พู้นน่ะ เห็นบ่ บ่ใกล้เด้ ลางเทื่อพวกสิเดินทางจากเวียงไปจำปาสักไปปากเซ เขาบ่ไปทางนั่นเด้ เขาตัดลงมาทางไทยพี้ เขาว่ามันใกล้กว่า ไปญาติธรรมไปวัดอาจารย์ วัดภันเต แล้วก็เมือแล้วก็ไปถึงตั้งโอเค แล้วก็ไปเข้าหนองคาย แล้วก็ขึ้นไม่มี แล้วมันง่าย ถูกต้อง เห็นบ่ นี่ไง ถึงบอกว่ามันก็ดีอย่างเสียอย่างเนาะ เนี่ย ชีวิตคนเฮา เกิดเป็นมนุษย์ พุทธองค์บอกว่า เพราะย้อนเคยทำกรรมดำและกรรมขาว นั่นหมายความว่าเฮาเฮ็ดทั้งดีทั้งชั่ว จึงได้มาเกิดเป็นมนุษย์ เมื่อเกิดเป็นมนุษย์แล้วจึงมีความสุขและความทุกข์ปะปนกันไป นี่ในความเป็นมนุษย์เป็นจั่งซี้ อย่าหวังว่าชีวิตเฮาสิสุขสบายมีความสุขไปตลอด เป็นไปบ่ได้ แล้วก็จะคิดว่าเจ้าของสิมีแต่ความทุกข์อย่างเดียว บ่มีสุขเลยก็เป็นไปบ่ได้ เพราะนี่คือมนุษย์ ถูกต้อง นี่แหละ ก็ถึงบอกว่าทุกขลาภนะ ในความทุกข์ก็มีความสุข มีความสบายบางอย่างให้เฮาเห็นนะ เมื่อพิจารณาโดยปัญญาแล้ว เชื่อ เชื่อแนวนี้แหละ ก็เชื่อมั่นในกรรม คันเฮาเฮ็ดกรรมดีไว้ดีแล้วอะ ไปอยู่ไสเฮาก็ดีเบิดนะ อีหลีตั๊ว มั่นใจในกรรมนะ มั่นใจในคุณงามความดีของเจ้าของ โดยเฉพาะเรื่องทานศีลภาวนานะ แต่วิบากกรรมบางอย่างเฮาแก้บ่ได้ เฮาก็ต้องปล่อย เพราะอย่าลืมผู้มีราตรีหนึ่งเจริญ ไม่ควรคำนึงถึงสิ่งที่ล่วงไปแล้ว ไม่มุ่งหวังสิ่งที่ยังมาไม่ถึง เพราะสิ่งใดที่ล่วงไปแล้ว สิ่งนั้นก็เป็นอันละไปแล้ว ส่วนสิ่งใดที่ยังมาไม่ถึงก็เป็นอันยังไม่ถึง เราต้องไม่ง่อนแง่นไม่คลอนแคลนในธรรมอันเป็นปัจจุบัน แล้วก็ให้ปรุโปร่งหรือแจ่มแจ้งในธรรมนั้น ๆ เราก็สิถามเพิ่นเองง่อนแง่น โลเล โลเลภาษาไทยคือมันบ่มั่นคง คำว่ามั่นคงแบบว่ามือมันมือขี้คร้านน่ะนะ มันบ่จริงจัง โลเลลาวกับโลเลไทยก็คนละอันเด้ นั่นละง่อนแง่น คือมันไม้หลักปักขี้เลน เห็นบ่ มันบ่มั่นคง ที่สะกดต่างกันก็ออกเสียงว่าโลเล ไม้หลักปักขี้เลนน่ะ ซุมง่อนแง่น หาความมั่นคงบ่ได้ มื้อใดดุก็มัน มื้อใดขี้คร้านก็บ่เอาหยังเลย นั่นล่ะ มันก็เลยบ่ไปไสมาไสเด้ เกี่ยวเข้ากันกับอันรูปเวทนาสัญญาสังขารวิญญาณมันก็ เกี่ยว เพราะว่านั่นคือธรรมในปัจจุบัน นี่คือธรรมปัจจุบันที่เฮาต้องเห็นโดยปัญญาไง เพิ่นสิบอกว่าให้เข้าใจธรรมนี่ให้ปรุโปร่งหรือแจ่มแจ้ง แล้วก็จงมีความเพียรไม่เกียจคร้านทั้งกลางวันและกลางคืน จึงจะได้ชื่อว่าผู้มีราตรีหนึ่งเจริญ นะ หวังว่าสิพากันเป็นผู้มีราตรีหนึ่งเจริญเด้อ อ้าว ก็ฮอดโมงพอดีบาดนี้ อ้าว พอสมควรแก่เวลา โอเค ไป เฮาเรียบร้อย กราบพระเด้อ อะระหังสัมมา